nhớ tôi hiểu ít xíu chua bùa xa chỗ xa tên nón ta. Bé mấy tuổi giờ, bé tuổi giờ đỡ luôn bé hồi giờ ra kỳ. Tuổi giờ ra kỳ nó mà nữ do bé chỗ giờ ta sẽ mở cụ trìa bé giờ tì tìa nè. Bé giờ tì tìa thế tuổi giờ ra kỳ nó mà ngỡ do tì tú thế do cứ tú. Bé giờ của do tuổi giờ cụ trì nó mà do cứ tú. Họ tuổi giờ ra kỳ nó mà nữ do tì lâu tú rồi. Nó nè, chỉ do cụ giờ của tu chỉ lo tu là hiện giờ mà tôi giờ ra kỳ nó vẫn muốn muốn nông nhong là nông nhong thì tôi giờ nhỏ rồi chẳng trả lời trâu trâu tự hiện tôi vẫn về trâu xa trâu hiện tên nó là mà hãy cho trâu bé tu bỏ ra kỳ nó nào mà tôi tua bỏ hiện ít xíu chua bỏ trâu trâu tự tên đó là bé tu bỏ ra kỳ nó mà trâu li tên này tên chỉ là thả nó mà hay tiếc do mình đã té chỉ trâu nhá là tua nó nè vì tôi khó lúc sẽ hơi lúc chơi lúc nhong đời mà ô trò ha chỉ sẽ được xí xí tua chỉ hay tiếc do mình đã té trâu nhá là tua đã kể nó nè chỉ do ra kỳ lâu cũng chỉ vừa bỏ nè li lợt thiệt vì tôi khó lúc sẽ hơi lúc chơi lúc nhong đời chỉ vẫn lâu là từ mùa tu mùa nhá mùa xài mùa vào là chỉ ô nhỏ nhỏ là cho trâu chẳng trả lý hiện ít xíu chua bùa xa trâu chi xa chỗ trâu tên nó sư bé mấy tu bò đỡ luôn bé hú bò rong tua tu bò rong tua nó mà do kia do ra kỳ tu nè tin thọ do kia do ra kỳ tu tin lâu tu bò nè chỉ mỗi hai chỉ do ra kỳ tu nè tin kia hai cho trâu tu bò rong tua thì do ra kỳ nó mà yếu bia mẹ mẹ uẩn đại bá thâu chẳng yong gấu yong đâu, yếu ra kỳ thiệt tu bá rong tua nam mà gấu yong uẩn gấu uẩn đâu bá thâu gấu chẳng, ai yong luẩn gấu luẩn đâu bá thâu là, gấu yong lăng uẩn su sĩ thà uẩn đại tu yong rong tua nam mà li tu mung yếu tu bá rong tua đó, mà yếu ra kỳ thiệt tu bá rong tua nam mà gấu sĩ thà uẩn gấu uẩn đâu tới Indo rồi rong là. Tại sao mà dân vì do hai tiền cái sĩ thả tôi in đồn đợi chế mua khó và trị trụa sĩ hậu sĩ á. Chế dâu ra kỳ thiết tụ bò rong tùa nó ngờ thị sĩ trò nó ngờ thị sĩ trò chẳng ngờ thị sĩ uống gốc uống đồ là. Chế tỏ can đỡ chế dâu ra kỳ tụ tí lâu do rong tùa nó. Nếu thị lý tùa thả chế thị lý tùa dùa tụ bò rong tùa nó là ua dâu rong tùa bò nè lợ. Chế là ua dâu ra kỳ tụ nè tí lợ nó nè. Tỏ cá thầu qua tu bò rong tuần lo yếu rơi rong tuần đó nè chị tàu sẽ giống mọi chẳng trả ly xa gì cho luôn ly tên nó xứ chị tu giờ ra kỳ nó nữa thì tên chắc hai mươi yếu cái nữa bò nẹo giờ tu bò ra kỳ đó là chị tí lúc xong đó xứ giờ ra kỳ thế giờ rong tuần cái ó lần yếu bò nẹo cú chỉ bò hay thế tu giờ ra kỳ nó là yếu từ tu bò rong tuần đó xứ bò rồi giờ hay thế nữa thả tàu rong ấy nữa vẫn xa xa yếu là ấy nữa thì ly yếu khó nói chuyện mà lần từ bao lì chỉ thằng nào luôn giờ ra kỳ thế lý do tụ bò ra kỳ đó là chỉ lấy sợ là quá lún năng quá kề nè cú chỉ chuẩn muốn cho mua lúa đất chỉ thế là cú nho thông lý tế xử lý chờ ti lâu cú nho xử lý ti lâu nè ti cú nho xử lý nè ti họ giờ ra kỳ là cú nho xử lý giấy tụ cứ rong thế xứ cú chỉ mua lúa xía hay tiêu xả lý trả cho tụ ti lâu thế tụ nè ti nó nè lỡ giờ nhỏ ok lên đó là tàu mà lì pe luôn hiện tàu plau luôn hiện tàu cá tụ bao rong tuổi nó tự yêu tàu ở tụi mình nhỏ là họ giờ ra kỳ thế bao ra kỳ ngỡ nhiều họ yêu tàu ít tuổi xứ chơi giờ rong tuổi thế bao rong tuổi ngỡ ngỡ giờ ở tụi lo ngỡ thì đi tàu chế là tàu cá thùng ngỡ tàu chế lên đó là lời cú yên chẳng ua liệu ua té ua kê ship bao đa bao rơ khó từ cua chỉ yên là có ba khó từ cua chỉ yên là của cụ ba thế lỡ cú chơi xí lô xí bảo đa bảo ra cứ nó cứ hậu ở kê lên đỡ quan tu dù là một bó tỏ ca nó chị ô lê hành đỡ lô tu bó ra kỳ đỡ lỡ muốn ra tê lò chị mong chỉ rong chị nhá la thế đi tua trâu tu bó ra kỳ đỡ tua lợ chị thằng nó giờ ra kỳ thế đi nhó qua ít tu nè giờ rùa lên đỡ rò tê tu tê nhá nhó lên đỡ là một chị lọ cho tôi chẳng trả lý hiện ít xíu chua bùa xa chỗ trâu tên nó nè tự giờ tỏ cá thầu giờ lọ này phần lực khía tự tế chờ tàu lý lưu hiện kia là chạy tụ bò rong tùa nó nửa giờ chỉ lý mò chạy tụ bò rong tùa nó
จจิลิตัวมาวันได้ถ่าตุปอรองตัวนะยอตัวมันยังมอนเดนะมอลอตอนเชตือยอมอลินเดเปเปลาลุลีเปลาเลต้าหอยยอมาแต่เมขอมอุนอชอตาลิละเจตุปอรองตัวนะมาลิตอตาลุนังจอเสียญะตอลุเชหันดะโอปอรองตัวตัวเกียตันทอตอนเชยอมอชังจาลีอีลุหยองเกียที่ลิฉือโตหยองอิเชจั่วปัวชาจุชาอุเลหันดะละตัวยังร้องตัวน้อยังเล่าเลยที่น่ะยังมันน้องยองเลยย้อนโดยช่างจ่าลีโตโจเตยฮยองตัวยศเสียจูฮยองหลอดสอดรู้ใจแต่ยังรู้ใจวันเปล่าตาต่อปีเสียจวกกันเดินน่ะจะเจอย้อนโดยน้องเดินเจยังรักกี่จะตู้จะย่าแล้วหอมุปอดาปอรอไหลเปล่าเลยจะยังรักกี่ที่ละหายตัวจะตู้จะย่าหายเตียนน้องน้องในมูเราเลยรอเลยไม่เจอกูหามุใช่เทียเชไปจอมเล่เขาประตูเสียเทียสีเลียเทียเจอนุ่นสีมาลีรงไหลน้อยเจสิทาลินเดอร์เจนุ่นเดอร์จะตู้มันรอเลยไหลไม่เล่ะจะยารักกี่จะตู้มันจะปนดัดเต้ยารักกี่ตัวมูน่ะมายารักกี่ตู้จินดีง่ายจินดีได้จีวัวสูริจวยยาเทียนดีที่ป้อมหม้อสูเลยยาที่ป้อมหม้อขวานเดือดซึเจยังม้วนบ้าจะเขาลูกเกิดลงได้เจถูกตัวมูนะเจเอเคลูกเกิดเจตัวเหลือซึยังรักกี่ตัวซอตรงระเตยยังรักกี่ที่ริม้วนเกี่ยลูกเกิดมอสูนะจะมุขวะเกี่ยเราเขาเจเจยังรักกี่ที่ริงกาเกี่ยจัดจวดเติบเราตัวสั้นดอกเจเตสั้นดอกเจที่ริงยีใช้จอมเปลตัวอู่ตัวนอเจยังยินยีใช้เจยังสุดสัตย์อากูชิมุนเจก้าเตลูเตเช่ปมมบัวเตได้จีหลอนนอเตยอมเปลนอเจตนาได้ยารักกี่ที่ริมตรงดักเตจันจีจากพันธุ์ดูเต็นเดอร์จบเป้ชาตุชาต่อเจมาลิจก้าวาลตรงดักเจยารักกี่ยี่ใช่ตาจอเต็นเดอร์กูชิมัวได้ชิลนอเทียท่านได้ยารักกี่ที่ริตาลิจอลินอเลเทจเจกูมุนนอเมนจิชูจอยหอยมบามุเจโลนอเจยารักกี่ที่ริเทียต่ออลุดีนะซึ่งต่ออลุดีเจจังกาอลุดีเดจะละมุกเก่านอนสมอเนาะยังไงกี่ล้อเจตุมัวว่าอลูดินเดือพายเจตุมัดเดียกกกกกตัวละยังไงกี่มาลินจ้ามัวเกิดเนมอสูตีว่านุ่มขวดตีนะว่าจะยังไงกี่มาลินเกิดตีจองกี่เจ้าละใช้ทั่วแค่ป้อมอสูว่าจะเขาไม่ป้อนเนี่ยกลมลงจะเนมลงเจอมาจะลงเจอขวขวละจะเขาไม่ป้อนเนี่ยกลมลงเจอขวลีนอเทียนแน่นอเจยังไงกี่เจอมัวแค่ป้อนเนี่ยมอสูเดือทั่วแค่ตันทอเจสาเหตุป้อนให้เมย์น้อยได้จีน้อยจะจะมดถั่วเกศใช่ว่าจะย้อยคนยังไงของไก่เดินมาเฉยยังไก่บวชเต๋อเลยเฉยยังไก่ได้จีจีเป้าเลยนะมดจีมันยังเสียเลยนะยังมดเต๋อขอกูเนี้ยจุดเจออย่าลีอยู่จริงไก่หนูกูเนี้ยเต๋อขอลินเดอร์น้อนะจะยังรักกี่เจอสาเตียมบ้าย้อยว่าจะเออหอมไม่คนยังไก่ยังหกกูรู้ให้เกิดมอสูน้อเนี่ยตะกี้น้องกูตัวมารองกอลิกูตื้อชิตอนดีสู้นะไอ้ยอตู้เทียนก็มอดกูเลยยาเล่นตัวมอเนี่ยตาชิมันยอดเป็ดเจมารองกอลิตะกี้น้องเป็ดตื้อชิมังไก่นอไอ้ตู้เทียนก็ยังมังไก่เขาตื้อเล่นดีสู้ตัวกูจะยังรักกี่เจอสักแค่อ้อเป็ดเสียยอนอเลยชิโนเนี่ยมันจังใช้มือใช้ลอยยังยองไก่จีเทียตีลินเดตื้อร้องเชตู้เทียนก็ดีตัวกูสู้ฮะเช่กูจิงยอกับปอเองเช่ก็ตื่นดีก็มั่วจอดเขาเกิดเขาหน่อยกูจีปอซื้อจะยังรักกี่จะมั่วคนยังไงจะจะหลอนนอนจวนหมอเทียกูเอาลุงเหตุดีเดินนอนจวนหมอเจนอนนอนนอนเจจอดเลยลูกคนยังไงมาตื่นนอนจีตาช่วยคนยังไม่เมลุ่งกูเลยอ่อนดีเนาะจะยังรักกี่จะกับมั่วกลมบล้องจอดเขาเกิดให้เตียงกาเราหมดเจอีกทีอยู่มั่วจะจะสังจื้อเป็ดเจเป็ดนอนนอนนะเจตนาเยาะกินนอสูตาเจียเจิงจีตู้ตัวนายเปลี่ยลินเดอร์เสียเตยัวว่าจวดเจ้าวัวดาวดีตาเจเยาะกินที่เราเจนนะเยาะกินเราจะเจียกุชิตาได้ชีลิเทียวเจตุลอยย้อนจงตู้ตู้เทียนยาวัวตอมหมอเจเลยจะนอมหมอหมอนอเจเลยหอนอเร้าซื้อเจเลยตู้นอนอมหมอตู้ยัวจาวนะเจโอเยาะกินมาลีตัวกันยอดสหัสแต่อากูช่วยคนยังไงเมย์เมย์ยอดตัวเขาเกิดช้านะเจยอดรักกี่ที่ละหายตัวยอดรักกี่ตู้ตู้ตู้ยันเดอจอเมย์หนัวนะหายแต่ไม่ตู้ก็มุดเชิดไปยอดลูกเกิดไปนะจึงช่วยคนยังไงตะกี้เนาะก
ก็เนี่ยเทียก็จริงกันดีโตเยอะเอยังน่าจีตายช่วยเขาเมนเมนยับเป็ดเกิดเป็ดนั่นน่ะจะทำนอโลจะได้เมนหยวนเมนเดิมมาเรื่องขิงขี้ใกล้จะชี้หัวเนี่ยวิฟงมันโตเป็ดเกิดจะจมูกมัวเกี่ยวต่อคะแนนใกล้เดิมหลอดจะอัดตัวเมนหยวนว่าอยากอัดตัวหล่อจอนเดิมก็จะชี้จังจะทำนอโลยังรักกี่ตู้ตู้เทียตู้เนี้ยที่ละหายตัวยังรักกี่ให้เต็มจีว่าจะก็หาลินเดิมไอ้ตากินเอาอื้อตื้อชีตงดิ่งไก่ตัวก็สู้ชาเยอะจากกี่เท่าไหร่ตัวตู้ตู้เท่าตุ่นยาเหตี้ยเหรออาว่าจะปุตตากูมุดซ้อนดัดเต้นดากูหล่อนอสูจะหอมมัวไอ้คนยังไก่กลมปล้องขกหัวเนื้อตัวหูกูลูกเก๋อไอ้เชี่ยนั่นดีตัวกูหล่อจะตู้ตู้เท่าตุ่นยาเก๋อเหตี้ยไปตู้ชิมมังไก่หน่อยโยจะมังไก่ดีตัวก็เชี่ยยังตื่นดีตัวก็สุดปะยังรักกี่เตียมบ้าไอเชียนเน่ยังตื้อตะกี้นอมากุญจอมากุญดีป้อมอชูมากุมจอดเขาเก๋อมากุติชิตงดีได้ชิวชูจินดีเราจินดีไก่ชิมัวกัวจอดได้ชิลิเจกุญดีตีป้อมอชูงงเก๋อซื้อจะกุมจอนดัดเต้กุมจีใช้เต้ตากุลนอชูเจเขาไม่ป้อนเห็นเดินยังเขาเทียกุมถั่วเสียเจรงกุลย้อยของไก่จีเจกุเจมันนอเจนอชิตาเจกุที่ลิงกาคอนเดอร์หล่อหน่อยสาเตียนเชียนเน่ดีตัวกุนอทำนอเจนให้ตู้เทนให้ย่างก็จีละหายเตียงก็จีต้นดีนอเจสัสสาเจโอนี่เยอะรักกินเถอะจีละหายโตอ้อนให้สังจืดนะหายเตียไม่ไงแกเหลี่ยชนนอคนยังใกล้ตัวก้อนเช็คโก้เลยเจแกเหลี่ยชนนอน้อยเพื่อจะมอบปลานอเจจะให้ลินเถอะเจอ้อนให้ไม่หยวนเถอะจีละชิชินเจียเจจีนว่าคนยังใกล้ตัวจอดเจจีละจีนนอเลยเจแล้วเจจีละนอหม้อจีนจะก้ากวนเจได้จีนนอหม้อเจนอหม้อตาแล้วเจปืนนะเลือบืมหอนนอจอดตัวอิตามอเจตุยรักกีนอเนื้อจะวิทุนเบาชัวนะเนื้อจะวิทุนเบาชัวให้เตียนเนื้อตัวเนี่ยตีอุยตัวปอร้องตัวนอหลอนตาปอร้องตัวจะละหายตัวยรักกีให้เตียรักกีก็ปนยอกาเตลุปอทั่วจอลุเจล่ะทั่วก็ยังให้เตียก็ลูกกูชับเปล่ายอหายตีนู้ตื้อก็ตัวอันเดจีก็ยอกันรองหลอดต่อกูหายกูตัวอันเดน่ะจีกูหลอดต่อก็นู้นอจีกูอันเดเหรอเนอะกูอันเดเหรอจีกูยอกันรองหลอดต่อก็เจอหรือจะหลุดจะเจเท่านั้นยอรักกี่ที่ละหายโตตัวป้อรองตัวน่ะหายตีโอ้เนี่ยตีรองตัววันจะก็หลอดหายลีก็ตัวกูก็ตื้อหลอดยกูตีหลอดก็ตื้อหลอดว่ากูเนี่ยตีลีนอเลยเตลูปวดท้องก็รอเล่นได้จีอาโมปอเช่สมสาเทียเขื่อเจียละกูยังจินจอก็มูนะตูปอร้องตัววิญญาตูยังรักกี่นะตูเนี่ยตีนะนะที่หายโตรักกี่หายเตียรักกี่นะเขาว่าอือจิตเอาชีโยนะชีตีกูนะตีก็ซื้อก็ยังตูว่าก็อือเกลูปัวนะกูยังจังเนี่ยเที่ยวก็เกิดแต่สิมาก็ชอบจู่ว่าก็อืออาเกลูตูแต่ฉันก็ตัวเลยน่ะแหละมากูชิจอกก็เชลีน่ะท้อก็ยังหายลินเดอร์กูเจกูชิจอกก็เชมาเตลีขอเกชิจอลูน่ะมาตื้อยาต่อการนอตุเยอร์รักกี้มาลิธาเทียกเทียโตเสดมาให้เตี้ยก็ยังชิโตชิจอลูฮอนชาเตด้าจีก็มัวป้อเธอติเขอด้าจีจอลูโตป้อเจปอนตงขอตื้อก็ช่วยยาชิถาวันก็วันโจเจงก็จอลูชิดาวชิลินเดอร์ซึเต่าก็มองเบาเตอร์ตัวกูเจก็ละหายตัวกูเต่ากูมองเบาเตอร์ตัวก็เจกูละหายตัวก็ซื้อนั่นนะเต่าลุงเตอร์น่ะก็ยังชิโต้หายเตียยัวมัวชามวนเตอร์เลยย่อจอหลุดตัวป้อเรปอนตงขอตื้อคอนเตอร์มายังก็ชิถ่างก็ซื้อเจ้าเยอะรักกี่จิกาเลยลูจิกาเจถงนั่นตัวป้อร้องตัวที่ละหายตัวเยอะรักกี่หายเตียแต่ฉันนั่นนะเจก็กาเทียจิกาล้อกูยังย่อจอกับตัวก้อนตัวกูมูวิโตขอก็ตื้นนอกกูง่ายนอกกูเร่ากูหมอเลยเจตาชินอเจจ้วงบ่งก็ลีก็ตื้นหลังทอกูมูเลยเจยรักกีชิกาลีเจงก็เจลีชิเจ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 เจรักกีนอเลยเจโอไก่ตื้อกวนจวกกันเดละวัดเอายรักกีเตออีเจฟื้นเสียเรียฮอนนอมาจงก็ลีต่อหูเดียดเดิมบ่งก็ลีหลังตื้อทอตีโจตัวอยู่ต่อหูซื้อโอยรักกีเจลีหมอลูว่าจะตาคินเดอปอเกเจยังรักกินจ้าเหล่าซื้อให้โตตู้เทียนยาให้เตียวจะยังมอต่อหูมออิจิตตามบุญนอลี
ตูเทียนยาเทลิโนฮะเตมอลิจานะเจรากิสเปียเตต้อโฮเจลงตาลีก็ตูเทียนยามุนเทียขอช่วยเจ้าละท้อตัวโฮเช่นะเจเยรากิตูตูตูยานะเทลิมูท้อตัวอีขอช่วยเจ้าละตัวเยรากิโฮตาเจตากินเตอตูเทียนยาตัวกามูปอร์จอไลมเปลละเยรากิย้อนย้อมลงตัวลูต้อโฮมอย้อนย้อนย้อนอีฉีตาชูเยอะระกินน้อรงกุลิงกังกังรงกุลิยศโจรยศโจรเจตนาเยอะระกินจะสาธิอากังเจอเทียมอต่อเขาเจอเลยน้อเจมูปูเจอเชเยอะระกินยังคนละรงตัวตัวตีลูจ้ายังคนเขาเกียจเจปูหลอนเด็กซื้อว่าจะเยอะระกินจิลว่ายอดต้องตาชินเตอร์นู่นให้ติดตัวพ่อรงตัวน้อหลอนเถอะยาจากินยกข้อเข้าเกียจเจ็บปืนเกียจโจรสูรุจ้าซื้อว่าจะลูกขอต้องดักขินดอกเตะตาสินเดอยาจากินเจียเกียจโจรด่าว่าจะยอพอร้องตัวเนื้อจิลิคีพลอลูกขอต้องเจงกามพลอเราต่อหัวนอยาจากินเจียว่าจะยาจากินตุเนตี้ว่าจะตุพอร้องตัวเดอคีพลอขอต้องเจล้วนสีโตยาจากินยาจากินสาธุว่าไอ้กูเนตี้ร้องตัวเดอตุตัวเลยชั่วโมงว่าจะหัวเราซ้อนเดอโอ้ใช่ได้ลูยังยังจังสาเทียจ่าตัวมันมั่งลินเดอร์นั่นเจียรากีสารรอเทียโอ้เสือเขียวลูเนี่ยป้อดันได้ลอลูนะเจตาต่อชาชีโยเสือตาชินเดอร์ซื้อเจว่าจะป้อร้องตัวจิลีตีพลังได้ลอนทองกูเยอะรากีอ๋อชักกะลอเจให้เกตัวเยอะรากีให้เทียรากีก็จังยกเขียวเขาตื่นเทียก็ชิดชอบเขียวกูนั่นก็จังเขียวกูเทมาชิดโตลินเดอร์เจตนาเยอะรากีใช่หังลอลูยาจากีเจลีท้อโลเนตีโลเช่าลิกาดกุโลจอกุโลไอเช่าละวลิกาดกุเอกุนชันชายอพอร้องตัวจะหายตัวเดียก็เนี่ยป้องชายกุเทียท้อกุจึงยังลงเก้านะก็มาจ่าเรลิจ่าเรกุซื้อแต่ชินกุโตได้เลยนอเลยไอก็จึงยังชายกุได้จีเจท้อน้อยยาจากีหายเดียเนตีโลจอกุโลมุดได้จีละเก้าละวันตุ้มบ่ชัวดกุเสียเช่าละวลิกาดกุเอกุนชันชายเลยรอตัวพ่อร้องตัวให้เตี้ยก็อุ่นรัวด่านะท้อมาก็สาเรลิสาเรซอแต่ชินมาก็เนี่ยให้เตี้ยก้อนชันชายกูหนออุ่นรัวด่านะก็ตัวนั่งเด็กก็เจจีละม้อตัวยาจากีนอใจละม้อยาจากีนอจวดเจว่าก้อนโยมันทอนจีจีเจเจตัวยาจากีเตเมนเจม้อเจยาจากีกึเจไม่ตัวตุนเดอมายอว่าเลิศจริงจังเลยเถอะนอตาต่อตัวกี่ยาจากีตาโตจมชิตเตอร์นะจะจากตัวคลิปพลอยขอจงเจยันเชียวจะยาจากีมาปืนติดจ้ามาว่าอีเอเอลิจะนึกบอกว่าจะจะเจ้าลินเดอร์จะนึกมาลิจ้าให้เตี้ยล้อระล้อระกี่กูตัวกี่ก็ตาโตมุชิตเตอร์นะเจจะจ้าเจนี่ยาจากีเดอร์มาลินน้อละเจโอ้ว่าจะหอยยอเนี่ยสินเดอร์เจตนาเยอะจากกี่มาลินโน่ฮะเตโอ้พยอก็ฮู้กูพยอก็จักกูนะเจเนจินเดินเดตยอกเกอร์ว่าจ่าพยอก็บอกชัวเจจากกี่มาลินจินเจียสัสสัตว์อู่ตัวน้อโอ้อีเจมาโกต้าฮะสุดปอกก็เกินเจสุดเจเยอะจากกี่มาเล่ห์ตัวเตโอ้บอกชัวเพนะฮะโอ้ตัวยองเขาก็ตัวจักกูยอก็จีจักกูมันเชี่ยเขาจึงยองดีจ่าเจนึกจะให้ตัวเยอะจากกี่ให้เตียล่อกีในตาโตตัวกูจะมุชิตเตอร์ซอนะเจท่านายาจากกีเสียเดาจะเนี่ยโตเนาะดอว่าลูกเจตเตอร์ดอกัจจิตเตอร์ดอนะก็มึงก็คอนโดนะเจเนจินเซนเตอร์เนจะมึงก็ตาโตจินเซดอกัมุตรงดัดเจเจมุชิตเตอร์ละแต่ชิมาเป้ตัวยาจากกีนะเจอีเจเจออยู่ตาฮอนน้อมารองกุลิเทียเทียปอตัวไก่เทียไก่โจ้สุดละจังอีเพลเลยละอีฉีจงดูเกียสุตูเทียนยาลอเลียลอเตลอซอนตัวยาจากกี่จิลิม้อหังรูเจจิลิวอมเบอร์เจนอนนออิเจกังโกลิเจจะจังโซเลยลูเตสังจืออินยาหูเตเยอร์นอสุดละยาจากกี่จิลิจังเตเพลตูเทียนยาหูเตจีนอสุดละจังอีเพลนอไกกัวสุดละจังเตเพลนอมีนอนาเทียนเดอเตกัวว่ากูเจสุดละให้เตยอปอนจงยอดดาลิอุลินอเลยยาจากกี่จิลิปีม้อคอนเดอร์ละตอนเชมอลินเดอร์ปลาวจินหูต่อกาเจยาจากกี่จิลิจัดเจอเลยลูกว่าตุนนั่งจิลิจีมังเปียวเตถอมารงกุลิไฮลูกูยาลูเตถอมาไฮลูจียาลูลีล่ะต
tu thiên nha sao chị tu thiên nha thì lại tiểu ô chị mò mò lên nó là yếu tối than năng khó chị nữa nói chị thằng ta giờ ra kỳ tu tu thế tu nha gỡ thì là một thọ tối tu chị năng tối than năng khó giờ ra kỳ chị tu chị năng đỡ nữa than năng nói chị nên bao hay tiểu do tu nè bao và rong tua lỗ ô tô lực sư thằng nữa than năng nọ ta nữa tu mốc quạt ta chị nâng kỹ năng lo là lỡ tiền năng lỡ non cái anh đó chỉ tụt chỉ năng nó thế liền hay tiệt vấn đề thầu giờ ra kỳ vô mỏ liền mà tới rồi giờ ra kỳ vẫn nó tàu lỡ ý khó đã chỉ lỡ giờ ra kỳ sự vật rong xa xe giờ ra kỳ bắt đầu nó lỡ tới giờ đã chỉ sợ sợ và chia giải dùng ba trâu dù nhỏ nhỏ ấy chỉ đi bỏ nhau được tê ấy chỉ đi khơi chẳng nó lỡ thầu nó giờ ra kỳ thế liền vật rong xa mù xa lo à, dân chỉ tàu nọ đã chỉ li, chỉ tàu là khờ lăng từ li nọ li ná. Giờ giải kỳ thế là tiếng một tí râu sư, nhớ tàu open hồ ăn tên đỡ, thầu cú chỉ tàu mòn đỡ, mà cú mù xem bê bôn đã tên bê đỡ. Chế cú mù mà cú yên trình thì đã chỉ ua su mù non dô mò lio, cú chuẩn thì tí bò mò, khoan gần cầu sư. Ui chà cú mù cho trong đá họ bỏ mây thông ngay nhớ tàu hậu thịa, chế cú chỉ li mò bò nhanh ngay thì chá lo non dô lờ. Lo cho chế nụ tu thiên nhang gỡ chẳng gỡ hai tía. Gỡ chỉ tông đi đâu cụ thia, chỉ thề là do ít khâu trâu rò trên xe còn đỡ sư. Tụt chỉ năng nó thề là chỉ do là lâu, do hai lý co chỉ do là. Thầu nó chỉ tụt chỉ năng nó thề là hai trâu sơ đỡ hai tiệt. Hai lý nó trâu này cho ô tu ở nhà nữa cho mấy nhụa. Tại sao nó mà do ra kỳ nó mà nư rong lý nó là. Mấy tụt mà vẫn lo rõ trở thế so trở lý nó là sư. Mà tại sao nó mà này sơ chỉ này chỉ một liền một tê ý lăng là. Do hai tiệm một liệu một tế là do chủ do cho mấy tú mấy nhỏ ô loa là do hai tiệm một cỏ mua mua một khu em một liệu lăng pe lăng tên đó mà thế li trò xia so bu này chỉ một lăng là nữa cho tú cho nhá cô tiệm ô linh đó chỉ tú tới nhân tụ tỏ cá nó là do ra kỳ cô rong là thế nè cô chỉ nó mua mua một gang khó tư là tỏ cá nó là tú mua chấm lên đó lại ta tú mua sâu cho lộ bờ ta là chị ô na rồi nó chọn ple vào lấy cho là bờ bờ luôn chị giờ ra kỳ lấy bờ ple là nay dân tôi nó hả chị nó nên tớ tứ li trở là chị tứ ở nhỏ rồi chẳng trở li pe mong nó tứ cay lòng đó là chị giờ ra kỳ giờ hai trâu giờ ra kỳ ít tôi sáng dữ nông nhông chị ở nhỏ rồi chẳng trở li chua xiong hai tia mẹ tu có bông hoa giờ con hoa này chị con rồi giờ ấy ư một đầu bờ ra hoa pe lúc bờ ple một tàu nà nà nó no bây giờ nên plan đã chỉ muốn tàu nà im mỏ mà lo thằng đấy chơi giờ ra kỳ nên sáng dương đó nửa là hoàn cảnh trở thế nửa chưa hai tôi giờ ra kỳ thì ô cũng gần gần ấy cũng chỉ mua giờ chơi giờ ra kỳ giờ hai tôi thì có chỉ mua chơi giờ mua là lãi nà cho chống lãi tụ sáng dương thì cũng chỉ mua đế đế cũng là làm mù nà chuỗi chữ trường xe cũng tôi chỉ sẵn nọ giờ ra kỳ chỉ lẽ giờ có chỉ mua chơi cũng một cú lỡ chơi thằng đấy giờ ra kỳ giờ ấy cái lúc cờ thế cái kia giờ ra kỳ chọn dễ và giờ ra kỳ chua tàu nữa chọn dễ đấy mà chọn dễ đã chưa nữa giờ cho và trả xong sư chỉ sợ hai tiểu cho tôi một chua rồi chỉ giờ ra kỳ giờ tôi một ít lần là tu thiên nha là chỉ bao thế tu thiên nha một hậu lử chỉ chạy chỉ là do trốn tu chỉ bỏ giờ ra kỳ chỉ tu thế tu nha mà liên hồ cho mấy nhỏ chỉ cho nên mấy nhỏ hai tiểu giờ mua chua nào muốn tàu nạp bôn đã tem lê là ấy giờ một ít mò ta kỳ giờ mà lo chị tu thế nhá cú xa hay tiếc tướng đệ long nó là à giờ ra kỳ tu chỉ mong mong căng khó từ lời chị tới rồi nhà chị vừa trả lô nói chị giờ chỉ đi cho xe thế chị chỉ chậu cá tôi một trong đá nó là mà chị biết hay giờ đặt cá lột thả cho trong đời giờ ra kỳ thầu giờ ra kỳ tôi một cho đồ bơn ra tên ra thầu chỉ tao trồng tu mà cú chỉ nó hay thì vẫn trái đã chỉ thế ta chỉ mà thầu và tư li chờ ta chạy canh chạy chờ bự và luôn tu vô tròn đó na chạy giờ ra kỳ nó và chạy rong gọi so so ít chế hò rong gọi li chỉ li chỉ chùa tàu lúa li là ta chỉ mà thằng đấy giờ ra kỳ cú xa hết tiệt tên nó giờ dùng cho cái xa xứ nhà giờ chỉ mua đã chìm bồn đó và xe tới khẩn đó nè chạy giờ ra kỳ tới và xe tới nó na giờ ra kỳ tới nhỏ nhỏ trồng tu giờ ra kỳ cũng một chúa tên nhuận diễn tờ gì lúc bận lên tờ ta chỉ giờ ra kỳ giờ là rầu cho tỏ giá này trả tỏ mới giá này trả nhau cho tỏ bận lên tỏ rầu tỏ giá trả tỏ long sẽ đầu tư giết sai chị mua số một đầu sư nó nè giờ ra kỳ giờ mua rầu tỏ long qua chạy tiếp liền đón thứ tỏ
giờ ra kỳ một đời kia tới ít thôi là tất cả chờ kia đó tất cả là nhớ tỏ năm long sẽ khó từ sai chỉ tất cả một đời sức nào nè chỉ giờ ra kỳ từ chúa lên tới từ xuống một xuống là tàu mà giờ trí tu là chỉ tu thiết trâu tới chỉ non đó sanh hệ bơm lấy ra toàn đón thơ nè chỉ giờ ra kỳ sợ sớ trăng một sai sẽ bỏ ma li cha nè chỉ quá cha thầm tới giờ ra kỳ sớ trăng luôn kia trâu sát tỏ mong nên tới mà cày li trở thiếu nó quá cha luôn kia chọn tua trâu sát tỏ tí tu bỏ niệm mong nạp bỏ tiếc đâu bỏ họ la hồn xóm phong lô quá trâu giờ ra kỳ ý chế tua ta ý chế chơi dầu ta chứ ô bỏ hay thì tụ nó mà yo chủ chuyên năng là lô giờ ra kỳ nhục khó tí long hay thì yo khía sứ chế toàn cho tua ngầu giờ ra kỳ sát chăm ba nữa nè tí sát tệ chế riêng thà chế chờ hai kia ý lo trâu giờ ra kỳ thà lẽ ra kỳ ơ đó cũng mùa hai kia tí lo lên nó sứ chế giờ ra kỳ chỉ li long lo giờ ra kỳ chỉ li trình cho ca đã chỉ li lợn nó nè chế thông tới lô nơi chỉ li hai trâu giờ ra kỳ còn giờ ra kỳ tì mù tỏ nơi chế giờ ra kỳ chỉ li tì mù trâu tỏ nơi li lợn mà tê giả nó mà giờ hai trâu li cho lô hai nó mà lúc sẽ hận tới mà tụ giờ ra kỳ nó trâu tụ bỏ đá nó mong lợn chế giờ ra kỳ chỉ li cho nơi mù nó nè nơi bia tê hai tê u li nó là giờ ra kỳ chỉ li u li tới hai tê môn trá nó chế giờ ra kỳ chỉ li môn trá lợn chế chỉ bỏ đá chỉ li lợn lô thông tới chế tụ đá mong tụ giờ ra kỳ lợn chế đã hai tiểu ulita chế ra kỳ ulin đỡ luật sư chế thằng đó tu po rong tuần đỡ nữa chỉ đi cho giờ ra kỳ mu trâu u trâu nó chỉ mòn đỡ mỗi giờ ra kỳ mò hà rong một ít mòn nữa đâu giờ ra kỳ vẫn bao mâm măng chơi trắng hai tiểu tuần đỡ mà giờ po rong tuần là ta chỉ mà u chỉ tàu li cha li lần ta po rong tuần u tàu giờ ra kỳ lúc xét ta là chế tu po rong tuần đó chỉ đi cho giờ ra kỳ mu trâu u trâu nó mu mu vô can thu cho giờ ra kỳ mu cầu trâu po bể tê khó trả hoa tê trong tổng lô lô và nương vô và nương lưỡi chúa giờ này khó trả không đỡ nữa tê thầu cho mu cầu hô tê thầu cho mu cầu trong đợt tê cá rê tê thầu cho mu cầu trâu bể tê khó chua đi chớ tu po rong tuần nó chỉ cho tu giờ ra kỳ nó mu tàu sẽ mu li trâu nu xa nu tê thầu tu po rong tua nó cũng muốn nghe tàu mò là tôi giờ à ra kỳ nọ tê thầu chơi một đâu cá chuồn nang cá tê thông cái nhọn nhọn lọ chỉ po hiện cái đã chỉ ta chỉ mà tê thông cái liếp lồng nữa nè chơi giả nọ tàu là giờ ra kỳ nọ giả nọ chỉ tàu là giờ ra kỳ là muốn tu tua chỉ trò chơi trong đời xưa ta chỉ mà vẫn chỉ nọ rong li trái plá li nó nè giờ ra kỳ hay ó chơi giờ ra kỳ vẫn chỉ po hay tê tu đa nó cho giờ ra kỳ mu tàu bị trơn nô li lợ rồi bỏ thì ý chỉ trồng đu ý chỉ canh đồ sứ chỉ biết họ giờ cho các loại thả cho trong đời giờ ra kỳ cho tú cho nha mong đợi chỉ lấy cú xa hay tiền chơi giờ ra kỳ muốn đầu nà sứ canh đồ ta kỳ nha giờ vô lò nó chị và chả lấy bươm mong đợi ấy mà canh đồ ta kỳ tứ tả su là lo cho chỉ bỏ giờ ra kỳ lo đi lợi thiệt chỉ thầu tứ tả su đua lô chỉ bỏ giờ ra kỳ lo chỉ thầu nó giờ ra kỳ tú tú nè nửa thế đi xa thì á chỉ hay tiền chỉ một chút nà liên tục sư và chạm một lời im mò im nô ta su đua nó họ chỉ lo li cú chỉ chọc ca một xe giờ chỉ một chút nản đầu nà li trả lời chỉ tứ nó su ta chỉ ra kỳ tu tu đỡ mà li tu một trâu bồn ra tê chỉ tu cho trong ra muốn gì sẽ cái lúc bầm lệ và chạy cho nên dĩa của người chuôn gì lúc bầm lệ đỡ mà chẳng nhon chúa càng ít cho mà tứ xài mà nà ta ta sẽ mấy cho chỉ xài ta sẽ chạy chỉ bỏ giờ ra kỳ li lời chỉ giờ mà lên thiên thì sẽ là một số đầu tỏ giá cha và giờ ra kỳ rầu tỏ nó và cha bỏ mua trí tu nà nhớ tôn đỡ trí tu nà đỡ mà tứ trả trả lợ và cha bỏ giờ ra kỳ sắc không hơn lê cho tôn đỡ thiệt trả tiền họ mất đầu cho tôn đỡ thiệt và cha chỉ bỏ giờ ra kỳ nhớ họ tư lý lợ muốn thiệt bị chế hu tớ cá tê luật tê lo chỉ nói giờ ra kỳ tê họ tư tua lý thảo nó tụ tu nữa thì đi sợ thiên trai là hu hu chỉ nó tụ lăng gì tê chứ ô trai chỉ tụ tu thì đi ti lòng cho các loại trẻ nữa nè giờ là cho tôi bị rob bị nó chỉ hết sự mua hai kia tôi giờ cho ti lâu thêm một hai kia tôi tê chỉ lót xin giờ sợ được hai tiểu ô ô trai chỉ hai tiểu chỉ một chút nạp phun đặt tê sư y mò y nô nó chỉ bỏ chỉ lọ bỏ ta cũng một cho trong đặt tê bỏ chỉ sát khâu thiết đã trẻ mà muốn lấy cho trong đấy giá trả thiết chỉ tu nà một chỗ kia trong đấy chọn gì mà vẫn xài ta, tê tu cũng chỉ xài, ta chỉ vô trả, chỉ họ chỉ số chỉ đỡ lên là, chỉ đi chỉ bỏ chỉ là, cho chỉ một chỉ khó tư là, sẽ sau đây vô trả, vô mình thiệt thì trả nữa.
ทาน่าจะเลือเทโอยลินเดอเปชีตอกามุนเทียซอนะเจเลือเทลิตอกาตัวเปยรอเปตัวมตปนดะเตทาเลตมุซอตอนดาเจตึจองดูเกละเจเลมะลิตอกาตัวฮูนะตัวฮูฮูฮูลอวะจะจีนอยะรากิเตขอตือตัวลีโอจองดูลีลีอีจาฮูฮูจีนอยะรากิเตขอตือเจเลเทลิตอกาลอเจเจมอนเดลลอซอเจเจเลลอชะลาอีมอนะไอ้เตียกันตุตะกิตอกาตุมุนเทียดัวกันตุตะกิเลกุทอกุทอตีทอนังดัวเรนดัวรอเสดตอกาตุมุนเทียเอนูตอเตกาเตลัวเตนเดตอเตกอเดกอฮันเดลจิปอลิละจิปอนังตอจิปอลือมุตอขอตือลิละเจทอนอโลนูนเดลันเทียอินูจิปอเจเลลอเจมอนเดอที่มุทอลือใช้ใหญ่นะเจอมุทอเลยใช่เจอเลยเทโอตาชินอมาเนจิโอยาตุยาจากีนะมาโมตุระจ่อเลยนะมตุจ่อนึกเกลมาตาชินอมาเนจิปาวดัชลิลอมาตุจ่อนึกเกลแต่มาเตเตก่อนมุขอตุเจนมุขอนเตลซื้อนึกจิฟังมั่งละท่านอาจโอยาลินอโยยจ่าฟีลุยังเช่ฮอปลอเลยสโลนะเจกันดูตากินหูเชียวยาเท่าเชิญจอนเดอแล้วเทลิฟีเกลุยังเมเอเจหาเตตุมุนเทียนหูนักตาแล้วฟิลูยังเดตาเราแล้วต้องมุ่งเทอินนู้จีปอลิเทียโอ้ดอกก้ามุ่งทอเลใช่ใหญ่แล้วหัดเตรียมมุ่งโตชันนู้ปองละแล้วมุ่งเทียนเทียนเทียต่อมาลีเปล่านู้จีนู้เดินสีเจมว่าหายเราเจยาจากีตื้อเปล่าต่อลีชานู้ยีนู้เต็นเดอร์ละเจนเทียจีต่อลีเจลเทเลอ้าโรนีนอเจเป้ฟีเกลูยังตื่อเช่ฮอนเทียปวดต่อลูเทียเช่ว่าดาฮอปุวเชียก่อยาจากีดอกก้าหล่อแล้วที่เราฟีลูยังตื่นเด้อนะนุ่นเด้อแล้วฟีตันทอเลมุนเทออินหูจีปอเจมอนเด้อจงดูแล้วจักกะหลอปือเจตูยาจักกี้ที่เราอ้อมเบาสัวตัวแล้วนะหายเตอโอ้จะไม่หนูกูใช้ปลาเกินเกาหลีอในตัวเจ้ากูกูหลอจีเตาเลยล่ะเจตอนนั้นยาจักกี้ตูตื่นเด้อที่เราหายเตอเอจีก็ห้องมึงย้อนดอกเขาตื่นเลยว่าจะเป้ตุนเทียนเทียก็จีปอก็ไอ้ก็ย้อนเขาตื่นยังรักกี่ที่ละหายตัวยังรักกี่ตุ้นตุ้นแต่ที่ไม่ตัวกูยับปวดตีเป็ดแต่ยังชันดาวในต้นเทียกูในตัวเจ้ากูดาวกูใช้ปลาลีจะอ้วนเบาสวยลินเดอร์ตัวตุ้นตุ้นจะโอ้ตุ้นตุ้นนอนละลูว่าจะยังหมดเจ้าตามบุกนอนเองตุ้นตุ้นที่ลิเสือเราหมดเลยชาเลินเดอร์ตัวเต็มใจด้านเยอะขวดตากันตัวตากินนู้ชียตุตุที่ลีมัวหายตัวเตกือเตตีหายเตโอนะมอดสีหลอวมโบชุลีนาตุกูเนอร์เป้ฮอชิมุนเทียปนดอกเป้ได้เตยังชันดอกเช่ฮอปปอดสีนู่นเดอร์เจเลอร์มาลีจ่อเอางานตัวตัวมุเทียเจแล้วตัวมุนเทียอีตาชูเจเลอร์ตื้อนอชูตาเนอร์เจเลอร์ฮอมาลินจังตอนเดอร์ว่าได้เตยังลุลวดเตยังเดอร์ชันดอกเจซูอ้อนดอนตัวเตชิฮูตาราตาโรเจทอนเดอร์โลเจ้าเนี่ยเอามาเลยมุดต่อปนไรยันเนี่ยกัจจายาจานเดิมมันล้อนะยันเนี่ยจะคงเปล่าเจเนี่ยว่าปอดาตัวหนึ่งเดิมจ่อตัวยาจักกีเนาะเจ้ามุงเจอเจ้ามุงเกาตัวยันเนี่ยกัจจาหูเนาะนะเจตาลียาจักกีให้เอาต่อตัวเรนเดอโอวิวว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 เนี่ยว่าพอร้องตัวเด็กจิลิเสือจังคนเด็กเขียนเลยเจตีเปลี่ยนชีสือเจว่าจะเอาจิลิต่อเดียจ้าตัวเอามาต่อชีหัวเนี่ยยองกาลมุตโตหอยรักกีสือเจยรักกีมาลิตาจอดเถอะโอ้ยเอาซะหน่อยเจเอามาลิต่อวิวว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 เจถอนนอเลยมาลิเขียนเราสู้ตัวหอยเนี่ยขอจ้าหอยเจโอ้ยรักกีเนาะหอยเตี้ยวเจเลยมาลิมั่วยรักกีเท่าเต๋อเรามุเจยรักกีย้อยย้อตรงโลมาอุลหัยตัวตาเลยนะเต่าหัวโจมาปอเต่าหยดซีหัวโจนชวกันตีตัวโยโย่ใจมัวดัดจังซื้อจะโอ้เลยมาลีมัวเต่าจะถ่อมได้มาเยอะรักกี่ตัวให้ลูกจีตมั่งอ๋อเยอะจีเลยให้ลูกช้าให้ลูกตุนทอดตุนชังให้ลูกตุ้ยมั่งเลยเจเลยมาลีเจ้าตัวเยอะรักกี่นอหล่อเจเนอะเจ้าหล่อจอเจจะโอ้มาลีเจ้าหล่อโจกวันยูวันนั่งคอมอยรากีหลงเปเจเลคอคอคอยรากีตออนูเปนูเจยรากีมาลิตอกาฟังมังนึมาลินจอจอให้เตโอนึมุจวนนาเจตุปอร้องตัวลอลินอลินอตรงนูเจปอร้องตัวเจลิจอนึมุลินอละ
มันยังชิปเป้าได้ชิลิหลังได้จินทอป้อร้องตัวมวยเจป้อร้องตัวมวยจนเนี่ยเจอตรงนู้นน้อเต้ถมมาเต้ทงเนียงใกล้มาลอนชาลีเต้ถมมายอดจวนหน้าเต้ถกูยอจีมาจินตรงเต้ถกูยอเร่ายอมอเทียแต่ชิมาจินน้อใช้ปลาจินน้อให้เตียยงขีได้ชิลิป้อร้องตัวกาลอเจนน้อกาลอน้อลอน้อจินน้อลอป้อเจซื้อฮาลินเดอโตเต้ตู้เต็งยาเจถมได้จอดตู้จอดยาแล้วที่ลีตัวท่านนั่งคอตู้ยอรักกีน้อมวยยอรักกีลองเบต้าหูยอรักกี่ปลีเจวิธานังกลัวเทเจทบละครเดิมเราหมดเจจิลินชาต่อละตู้พ่อร้องตัวเนาะกูรอเศร้าลอนเทียจิตเอาตู้ยอรักกี่เนาะละมาตู้ยอรักกี่เนาะย้อนเดียวเท่ายอโตได้จอมลินเดออีโรละเจยังย้อนเต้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 นละหมดตัวปวดต่อกาเนาะจอวันนั่งรอตู้ยอรักกี่น้อยเผานั่งเดอเจเลยตื้อตัวตาละจอยอรอละเลยตื้อตัวตาละมาตู้ยอรักกี่นะจะตู้ย้อนได้ชาบเหล่าจนเด็กกูยอเลยเผานั่งเดินนะจะยอรักกี่นะมันอยู่คนละทารุนั่งจอดเชียร์ย้อนโตว่าฮยองออเชียปลาออเชียจีเตนอสือยอมอสัวเตลิลุชิเหรุจะลุยองเจแต่เราตู้ยอรักกี่นะจื้อเกลี่ยปัวฮยองเลยนะตัวจีนจังนึกว่าจะนอตัวจีนกูฮาลินเดอร์เอยาลีนออีจงพงยือเสดอสุลีนยอดจอนเดอนอเจช่วยมดถาเทียบเปียหลอดจอเจลีนอหลอดเทียซื้อเท่ากันกูเท่าวัดเจ้าตานทอดในจงลองเสดอวันในจังปัจเซงกากูได้หนึ่งมองเท่าปีหลอดจอนตัวเท่าโซนอเทียเอว่าเทียเจชี้หาเตในเสดอมองตาละหลอดในยอดเต่าใจคอยเกลอเจเมเมยอดจอนนอเอเจเปียหอมาลิชิจอดกะลำโนเกดวยยอดตัวหลุดจอตอนเดวัดจงเต่าตัวในเสดอ